봄이 되면 기침이 심해지는 분들 많으시죠? 알레르기로 치부하기 쉬운데 심장 질환이나 위식도 염류형 등 다양한 원인이 있다고 합니다. 이경은 객원의학 전문 기자가 전해드립니다. 김환섭 씨는 요즘 기침이 잦아졌습니다. 구역질이 날 때도 있는데 심한 날은 밤잠까지 설칩니다. 계속 기침이 나고 숨이 가빠지고요. 밤에 자려고 이렇게 누우면 더 심해지는 것 같습니다. 마른 기침이 나고 누운 자세에서 심해진다면 심장 질환으로 인한 기침을 의심해 봐야 합니다. 호흡곤란이 동반되기도 하는데 이때 자세를 바꿔 앉은 자세를 취하면 기침이 호전됩니다. 누우면 혈액이 가슴 쪽에 몰려 폐에 부담을 주기 때문입니다. 가래에 거품이 섞인 빨간 혈흔이 있다면 심장 이상으로 인한 가능성이 더욱 높습니다. 고혈압 치료제로 많이 쓰이는 안지오텐신 변환 효소 억제제의 경우에는 약 5에서 30% 정도에서 마른 기침을 유발할 수 있습니다. 또한 심장 기능이 떨어지는 심부전 환자에서 호흡곤란과 함께 누우면 심해지는 기침 및 팔다리가 붓는 증상이 나타날 수 있습니다. 위식도 역류 질환도 기침을 유발합니다. 위산이 식도 안으로 역류해 자극을 줘 기침과 가슴 통증 등이 생길 수 있습니다. 식도 괄약근을 약화시키는 담배, 커피를 삼가고 식후 바로 눕지 않는 습관이 중요합니다. 또 연속적인 재채기 발작이 생겼다면 알레르기에 의한 기침을, 밤에 유독 기침이 심해진다면 기관지 천식을 의심해야 합니다. 봄철 기침은 다양한 원인으로 생기는 만큼 기침이 3주 이상 계속된다면 병원 검진을 받는 게 좋습니다. TJB 닥터 리포트 이경은입니다.